누구는 누구와 오래지며 나는 돌아와 고개로 사이가 돼요. 이번엔 뭔가 다를 줄 알았는데 들덕거려보며 기다린 걸 없는 결말과 느끼고 듣던 우리를 위해 이야기는 거짓이 없네. No drama in fact it was 이야기는 거짓이네. 너의 지갑이 나는 걸 부려타는 못하던 걸 새벽이라고 또 우리만 새벽인 줄 모르고 있다던가 누가 먼저 사랑했을까. 서로 형편없는 연기 줄 알았는데 들덕거려보며 결과된 걸 없는 결말과 느끼고 듣던 우리를 위해 이야기는 거짓이 없네. 그래서 남은 데서는 잊어버렸지. 남은 장면이 통일했으니 누가 와서 대신 이걸 끝내주세요. 됐어 이제 끝났지.